Okay, today we are going to see solid, ground, curing. The Okay, solid, ground, curing గురించి మనం ఈ రోజు చూడబోతున్నాం. Yesterday we discussed stereolithography apparatus. Okay, today we are going to see solid ground curing. Then here the early versions of the system weighed several tons and required a sealed room. And screen by ఇప్పుడు నా పేరు మీద క్లిక్ చేయండి, మీరు ట్యాప్ చేసేసి నా పేరు మీద క్లిక్ చేయండి, మీకు కనిపిస్తుంది. నేను డైరెక్ట్ వీడియో చెప్తున్నాను. ఇప్పుడు నా పేరు ఉంటుంది కదా, దాని మీద చేస్తే మీకు ఆ వీడియో కనిపిస్తుంది. ఓకే, నేను డైరెక్ట్ వీడియోలోనే వెళ్తున్నాను, స్క్రీన్ షేరింగ్ పెట్టలేదు. సో మనం లాస్ట్ ప్రీవియస్ బిన్ కనుక చూసుకున్నట్లయితే మనకి ఏంటంటే అది ఎక్కువ వెయిట్ ఉంటుంది, అలాగే ఒక సీల్డ్ రూమ్ కావాలా. ఓకేనా, ఇంకొక విషయం ఏంటంటే అది మేనేజ్ చేయడం కూడా కొంచెం డిఫికల్ట్గా ఉంటుంది. సో ఇవన్నీ మనం ఓవర్కమ్ చేయడం కోసం మనం యూజ్ చేస్తుంది ఏంటంటే సాలిడ్ గ్రౌండ్ క్యూరింగ్. ఈ సాలిడ్ గ్రౌండ్ క్యూరింగ్ యొక్క ప్రాసెస్ ఎలా ఉంటుందనే చూద్దాం. ఒకసారి అందరూ మ్యూట్లోకి వెళ్ళండి, అబ్బాయి డిస్టర్బెన్స్ ఉంది. ఓకే, సో ఫస్ట్ హియర్ ప్రాసెస్. నౌ ఇన్ హియర్ ది ప్రాసెస్ సైలెంట్ లో ఉండదు, మ్యూట్ పెట్టుకోవాలి. నేను ఏదైతే డ్రా చేస్తున్నానో మీరు కూడా అది ప్యారలల్ గా డ్రా చేసుకోవచ్చు. This is coming from solid platform, you can imagine. Okay, you can take some solid pattern. Now I am going to draw platform. This is piston like that. So this platform will move up and downward motions. Okay, I will show here the direction of motion is downward and then upward. Now here is this is having a mill flat. Okay, ఇక్కడ నేను ఆబ్జెక్ట్ తయారు చేయాలనుకున్న ఆబ్జెక్ట్ యొక్క షేప్స్ ని. సో సేమ్ సిమిలర్ ఆబ్జెక్ట్స్ ఇది చూడండి, ఇక్కడ నెంబర్ ఆఫ్ ఆబ్జెక్ట్స్ ఈ విధంగా మ్యానుఫ్యాక్చరింగ్ చేద్దాం అనుకుంటున్నాను. దిస్ ఈజ్ లిక్విడ్. And see here, this is liquid. Here I am going to fix some special equipment to spray the wax. Yeah.
like this, and I'm going to fix here UV light source. So this is ultraviolet light source. This is called ultraviolet light source. Okay. Then ఈ అల్ట్రా వైలెట్ లైట్ సోర్సెస్ వచ్చేసి మనకి ఈ విధంగా స్ప్రెడ్ అవుతాయి అన్నమాట. చూడండి, ఈ విధంగా మనం ఏదైతే ఆబ్జెక్ట్ తయారు చేయాలనుకుంటున్నామో ఆ ఆబ్జెక్ట్ పైకి ఈ విధంగా వెళ్తూ ఉంటాయి. ఇక్కడ వ్యాక్స్ అనేది మెల్ట్ అయిపోయి లేయర్ బై లేయర్ ఫామ్ అవుతుంది. ఓకే, ఆ ప్రాసెస్ ఏంటనేది స్టెప్ బై స్టెప్ మనం చూద్దాం. అండ్ దెన్ నౌ హియర్ ద ప్రాసెస్ ఈజ్ స్టార్టింగ్. ఫస్ట్ స్టెప్ ఈజ్ spray resin. The first step is spray resin. Okay, and the next one is coming from here, develop photomask. This one is called develop photomask. Ante manam edaithe tayar cheyalanukuntunnamo aa photomask first ikkada develop avutundi. This one is coming from second step. This is first one. Okay, and then now here we are going to see, this is expose mask. Mask means manu edaithe tayar cheyalanukunna first layer. Okay, adi manaki ikkada expose chestundi. Okay, and next one, this one is vacuum. This one is vacuum uncured. Hey, sound matadadu. Uncured resin. Okay, see here, first spray resin and then develop photo mask and then expose mask. నెక్స్ట్ వ్యాక్యూమ్ అన్క్యూర్డ్. ఓకే, ఆ తర్వాత వచ్చేసరికి ఏంటంటే స్ప్రే వ్యాక్స్. ఇది చూడండి, ఇది వచ్చేంతా కూడా మనకి ఏదైతే వ్యాక్స్ కింద స్ప్రే అవుతుందో ఆ వ్యాక్స్ అనమాట ఇక్కడ ఉంటుంది. స్ప్రే వ్యాక్స్ ఈజ్ నెక్స్ట్ స్టెప్. సో నెక్స్ట్ స్టెప్ ఈజ్ కాల్డ్ స్ప్రే వ్యాక్స్. అండ్ దెన్ నౌ దిస్ వన్ ఈజ్ మిల్ ఫ్లాట్. This one is called mill flat. Okay, now here we are going to see, start the again this process. It will going cyclic, like here it will come cyclic process. First we going to see here spray resin, and next one is develop photo mask, and then expose mask, vacuum uncured, and spray wax flat. Mill flat. Okay, so this is the diagram for solid ground curing. Okay, and then now here first a CAD model of the part is created, and it is sliced into layers using Cubitus data front end software. ఇక్కడ వచ్చేసరికి మనం యూస్ చేసే సాఫ్ట్వేర్ ఏంటంటే ఈ సాలిడ్ గ్రౌండ్ క్యూరింగ్ లో యూస్ చేసే సాఫ్ట్వేర్ మనకి Cubitus data front end. Okay, this is the software we can use this one. Software is Cubitus data front end and a software use చేసేసి మనం ఈ ప్రాసెస్ అనేది తయారు చేస్తాం అన్నమాట. బేసికల్గా మనం ప్రీవియస్ చెప్పుకున్నట్టుగానే ఫస్ట్ మనం ఇనిషియల్ స్టెప్ ఏంటి, క్యాడ్లో ఒక మోడల్ అనేది తయారు చేసుకోవాలి. ఓకే, ఆ మోడల్ తయారు చేసుకున్న తర్వాత దాన్ని స్లైసెస్ అనమాట, అంటే లేయర్ బై లేయరు కట్ చేసుకోవాలి. కట్ చేసుకునే ఆ సాఫ్ట్వేర్ వచ్చేసి ఇక్కడ క్యూబిటస్ డేటా ఫ్రంట్ ఎండ్ అనే సాఫ్ట్వేర్ మనకి లేయర్స్ని ఫామ్ చేస్తుంది అనమాట. లేయర్స్ ఫామ్ చేసిన తర్వాత ఇక్కడ చూడండి, ఈ యూవి మీన్స్ అల్ట్రా వైలెట్. ఈ అల్ట్రా వైలెట్ లైట్ సోర్సెస్ వచ్చేసరికి మనకి ఎప్పటికీ దీని మీద పడుతుందో,
డెవలప్ ఫోటో మాస్క్ అంటే మనం ఏదైతే డ్రా చేస్తామో ఆ డ్రేజ్ చేసిన ఫస్ట్ లేయర్ ఇక్కడ జనరేట్ అవుతుంది. ఆ జనరేట్ అయిన లేయర్ యాజ్ టీజ్గా ఏ షేప్ అయితే జనరేట్ అవుతుందో, ఫర్ ఎగ్జాంపుల్ గేర్ అయితే గేర్ షేప్ ఉంటుంది, ఓకే, లేదు సర్క్యులర్ అయితే సర్క్యులర్ షేప్, రెక్టాంగులర్ అయితే రెక్టాంగులర్ షేప్, ఆ విధంగా. సో ఆ షేప్ ఏదైతే ఉందో దాన్ని మనకి ఇక్కడ ఈ విధంగా ఎక్స్పోజ్ మాస్క్, ఈ విధంగా మనకి ఏదైతే డయాగ్రామ్ డిజైన్ ఉందో ఆ డిజైన్ ఈ విధంగా ఎక్స్పోజ్ చేస్తూ ఉంటుంది అన్నమాట. ఓకే, ఎక్స్పోజ్ అవుతూ ఉంటుంది. తర్వాత వచ్చేసరికి ఏంటంటే ఇక్కడ చూసినట్లయితే మనకి ఈ విధంగా డిఫరెంట్ అంటే ఒకే పార్ట్గా చూడండి, 1 2 3 ఈ విధంగా 3 4 3 పార్ట్స్ లేదా 4 పార్ట్స్, ఈ విధంగా సెవెరల్ పార్ట్స్ అనేది మనం తయారు చేసుకోవచ్చు దీంట్లో. ఓకే, ఇక ఇప్పుడు మనం 1 బై 1 ద ప్రాసెస్ స్టెప్ బై స్టెప్ చూద్దాం. ద ఫస్ట్ వన్ ఈజ్ వి సెడ్ ఫస్ట్ వన్ ఈజ్ స్ప్రే ఫోటో సెన్సిటివ్ డిజైన్. ఓకే, ఇక్కడ వచ్చేసరికి ఏంటంటే అట్ ద బిగినింగ్ ఆఫ్ ఇయర్ క్రియేషన్ స్టెప్ ద ఫ్లాట్ వర్క్ సర్ఫేస్ అంటే ఫస్ట్ లేయర్ని మనం ఇక్కడ క్రియేట్ చేయబోతున్నాం. దట్స్ వన్ ఈస్ కమింగ్ ఫ్రమ్ హియర్ దట్ స్టెప్ వన్. ఫర్ ఎగ్జాంపుల్ దిస్ ఇస్ ప్లాట్ఫామ్. యూ జస్ట్ ఇమాజిన్ దిస్ ఇస్ ప్లాట్ఫామ్. దెన్ హియర్ దిస్ ఈస్ లేజర్ అల్ట్రా వయలెట్ లేజర్. ఓకే, ఇట్ విల్ స్ప్రెడ్ లైక్ దిస్. లుక్ ఎట్ దిస్, ఈ విధంగా మనకి స్ప్రే చేస్తూ ఫస్ట్ లేయర్ అనేది ఫామ్ అవుతుంది అన్నమాట. ఓకే, ఫస్ట్ లేయర్ అనేది ఫామ్ అవుతుంది. ఓకే, నౌ వీఆర్ గోయింగ్ టు సి సెకండ్ వన్. సి హియర్ సెకండ్ వన్. Development of photo mask. So then second one is development photo mask. ఈ ఫోటో మాస్క్ స్టెప్ టూ డెవలప్మెంట్ ఎలా అవుతుందంటే, ఇప్పుడు ఫస్ట్ లేయర్ కంప్లీట్, ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ఫస్ట్ లేయర్ ఇక్కడ చూడండి. ఫర్ ఎగ్జాంపుల్ ఒక సర్కులర్ ఆబ్జెక్ట్ తీసుకుంటే ఈ విధంగా డెవలప్ అవుతుందన్నమాట మాస్క్. చూడండి, ఈ విధంగా లేయర్ అనేది అవుతుంది. ఓకే, అండ్ దెన్ నౌ హియర్ దిస్ ఇస్ స్టెప్ టూ. ఈ విధంగా మాస్క్ అనేది క్రియేట్ అవుతుంది, దీన్ని మనం స్టెప్ టూ అండ్. సో థర్డ్ ప్రాసెస్కి వచ్చేసరికి ఏంటంటే ఎక్స్పోజ్ ఫోటో మాస్క్. ఈ ఎక్స్పోజ్ ఫోటో మాస్క్లో ఏం జరుగుతుందంటే, మనం ఇప్పుడు ఏదైతే పార్ట్స్ అనుకున్నామో ఆ పార్ట్స్ అనేది డిఫరెంట్ డిఫరెంట్ షేప్స్లో కూడా తయారు చేసుకోవచ్చు. అవి ఎలా ఉంటాయనే చూద్దాం. ఇది చూడండి, ఈ విధంగా ఇక్కడ వచ్చేసరికి నేను అల్ట్రా వయలెట్ అంటే యూవీ లైట్స్ సోర్స్ అనేది యూస్ చేస్తున్నాను. యూవీ లైట్ సోర్స్, దెన్ హియర్ this is platform, base platform. Now I am going to design or manufacturing, this is the type of object. This is manufacturing objects. Okay, this is the expose like this. చూడండి, ఈ విధంగా మనకి ఎక్స్పోజ్ అవుతూ ఉంటుంది. ఇప్పుడు ఏదైతే ఫోటో మాస్క్ ఈ విధంగా రెండు గీసాను కదా, ఇక్కడ రెండు గీసుకోవచ్చు, మూడు గీసుకోవచ్చు. ఇక దానిపైన లేయర్ బై లేయరు లేయర్ బై లేయరు లేయర్ బై లేయరు ఫామ్ చేసుకుంటూ వెళ్ళిపోతూ ఉంటుంది అన్నమాట. ఇక ఆకుండా కంటిన్యూస్గా ఏది ఏదైతే ప్రోడక్ట్ ఉందో ఆ ప్రోడక్ట్ కంప్లీట్ అయ్యే వరకు. దిస్ ఇస్ కమింగ్ ఫ్రమ్ మాస్క్, దిస్ ఇస్ కరెంట్ లేయర్.
and now this is called completed portion of the part. ఇక్కడ మనకి ఏంటంటే ఏదైతే పార్ట్ కంప్లీట్ అవుతుందో ఆ కంప్లీటెడ్ పోర్షన్ ఆఫ్ ది మాస్క్ వచ్చేసరికి ఇక్కడ రెడీ అవుతుంది అన్నమాట మనకి ఆఫ్ ది పార్ట్. సో ఈ విధంగా మనకి కంప్లీటెడ్ పార్ట్ ఎడ వస్తుంది. ఈ విధంగా లేయర్ బై లేయర్ అనేది తయారవుతూ ఉంటుంది అన్నమాట. ఓకే అండ్ నౌ వి ఆర్ గోయింగ్ టు సీ హియర్ నెక్స్ట్ వన్ వచ్చేసి వాక్యూమ్ అన్క్యూర్డ్ రిజైన్ vacuum uncured resin and solidified remnants. Okay, uncured resin and solidified remnants. ఇక్కడ వచ్చేసరికి ఎలా ఉంటుందంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ దీని గనుక తీసుకున్నట్లయితే మనకి ఇది కంప్లీటెడ్ ఆబ్జెక్ట్ ఇప్పుడు నేను డ్రా చేసేది లైక్ మీరు ఇక్కడ చూసుంటారు చూడండి. సిమిలర్లీ దిస్ పార్ట్ దిస్ ఇస్ ద కంప్లీట్ ఎంటైర్ పార్ట్ ఐ డ్రా హియర్. సో దిస్ ఈస్ కంప్లీట్ పార్ట్. ఇక్కడ మనం ఒక రోలర్ యూస్ చేసేసి పైన సర్ఫేస్ ఫినిషింగ్ ఇవన్నీ చేసుకోవచ్చు. ఓకే తర్వాత వచ్చేసరికి ఏంటంటే రెమినెంట్స్. రెమినెంట్స్ మీన్స్ ఏంటంటే ఎక్కడైనా సరే ఈ తెలుగులో చెప్పాలంటే నెర్రెలు అంటాం వాటిని, నెర్రెలు కానీ స్క్రాచెస్. ఓకే ఎక్కడైనా సరే స్క్రాచెస్ ఇటువంటివి ఉన్నప్పుడు ఈ కంప్లీటెడ్ పార్ట్ని తీసుకొని ఓకే మళ్ళీ అల్ట్రా వైలెట్స్ యూస్ చేసి క్యూర్ చేసుకోవచ్చు అనమాట. అంటే ఎక్కడైనా అన్క్యూర్డ్ ఉందనుకోండి దాని మొత్తం కూడా మనం ఈ విధంగా క్యూర్ చేసుకోవచ్చు. అన్క్యూర్డ్ మీన్స్ ఏంటంటే మనకి ఆబ్జెక్ట్ అనేది పూర్తిగా కవర్ అయిపోతే దాన్ని మనం అన్క్యూర్డ్ అంటాం. ఓ రోగం ఉన్నాడు క్యూర్ అయింది లేదని చెప్తారు కదా, రోగం వస్తే అతను క్యూర్ అయిందా లేదా అంటాం చూసావు ఆ టైంలో నయం అవటం. అట్లాగే ఇక్కడ కూడా మనకి పూర్తిగా ఆ వ్యాక్స్ అనేది కప్పడిందా లేదా మెటీరియల్కి అనేది మనం చెక్ చేసుకోవాలి. ఫర్ ఎగ్జాంపుల్ ఎక్కడైనా సరే బ్రేక్స్ కానీ లేదంటే స్క్రాచెస్ కానీ వచ్చినప్పుడు మనం ఈ వాక్యూమ్ అన్క్యూర్డ్ రిజైన్ అనేది యూస్ చేయాల్సి వస్తుంది అనమాట. ఓకే సో ఇక్కడ దీన్ని వచ్చేసరికి మనం ఏమంటామంటే రెమినెంట్స్, రెమినెంట్స్ ఆఫ్ రిజైన్. సో రెమినెంట్స్ ఆఫ్ రిజైన్ అంటే ఎక్కడైతే మనకి గ్యాప్స్ ఉన్నాయో ఆ గ్యాప్స్ అన్నీ కూడా ఫిల్ చేసుకోవడం కోసం మనం ఇక్కడ ఈ రెమినెంట్స్ ఆఫ్ రిజైన్ అనేది యూస్ చేస్తాం అనమాట. ఓకే అండ్ నెక్స్ట్ స్టెప్ వచ్చేసరికి ఏంటంటే మనకి ఓకే నెక్స్ట్ స్టెప్ వచ్చేసరికి మనకి ఇక్కడ చూసుకున్నట్లయితే మనం వ్యాక్స్ ఈజ్ అప్లైడ్, వ్యాక్స్ ఈజ్ అప్లైడ్ టు రీప్లేస్, వ్యాక్స్ ఈజ్ అప్లైడ్ టు రీప్లేస్ అన్క్యూర్డ్ రిజైన్ ఏరియా. డిజైన్ ఏరియా సో అన్క్యూర్ డిజైన్ ఏరియాలో ఏదైతే ఉందో ఇప్పుడు ఈ వ్యాక్స్ అని ఫిల్ చేసుకుంటాం అనమాట. గ్యాప్లు లేదంటే ఉంటే ఆ గ్యాప్లు అన్నింటిలో కూడా మనం వ్యాక్స్ని ఫిల్ చేసుకోవచ్చు. దట్ ఈస్ ద షేప్ ఆఫ్ దిస్ ది కంప్లీటెడ్ ఆబ్జెక్ట్ లైక్ హియర్ నౌ ఐఎమ్ ఫిల్లింగ్ విత్ వ్యాక్స్. ఈ విధంగా ఓకే నెక్స్ట్ వచ్చేసరికి ఏంటంటే ఫస్ట్ వన్ వచ్చేసరికి ఏంటంటే అన్క్యూర్ ఏదైతే బ్రేక్స్ వచ్చినాయో ఆ బ్రేక్స్ అన్నింటిలో కూడా ఈ వ్యాక్స్ యూస్ చేసేసి ఫిల్ చేసేస్తూ ఉంటాము. నెక్స్ట్ వచ్చేసరికి ఏంటంటే ద టాప్ సర్ఫేస్ ఈజ్ మిల్డ్ ఫ్లాట్. ఓకే మిల్డ్ ఫ్లాట్ అంటే ఏదైతే టాప్ సర్ఫేస్ ఉందనుకోండి ఫర్ ఎగ్జాంపుల్ ఎక్కడైనా సరే ఇప్పుడు దీంట్లో డ్రా అంటే మొత్తం మన పార్ట్ అంతా తయారైపోయినాక ఎక్కడైనా అన్ఈవెన్ షేప్స్ అంటే పైన ఫినిషింగ్ బాగాలేదు. ఓకే ఈ ఫినిషింగ్ ఏదైనా ప్రాబ్లమ్స్ వచ్చినప్పుడు ఏంటంటే ఈ విధంగా ఈ ఫ్లాట్ కట్టర్ ఏదైతే ఉందో ఈ ఫ్లాట్ కట్టర్ యూస్ చేసేసి ఇట్ ఈస్ రౌండ్ సర్క్యులర్ మోషన్ ఈజ్ గోయింగ్ హియర్ ఇది రొటేట్ అవుతూ ఉంటుంది. ఈ రొటేషనల్లో మనకి ఎక్కడెక్కడైనా ఫ్లాట్ అనేది లేకపోతే అక్కడ మనకి ఇది కట్ చేసి నీట్గా సెట్ చేస్తుంది అనమాట. ఓకే ఇక ఇక్కడ ఇది వచ్చేసరికి ఏంటంటే ఇంకొకటి నేను వాడేది ఏంటంటే చిప్స్ ఆర్ కలెక్టెడ్ బై వాక్యూమ్. ఇక్కడ మనం ఏదైతే ఇప్పుడు కట్ చేస్తున్నప్పుడు చిప్స్ వస్తాయి కదా. ఓకే మీరు మిల్లింగ్ మిషన్ కానీ లేత్ మిషన్ కానీ చూసినప్పుడు మీకు తెలుసు ఉంటుంది కట్ చేసినప్పుడు చిప్స్ ఫామ్ అవుతాయి కదా, అలాగే ఇక్కడ కూడా మనకి ఈ మిషనింగ్ ప్రాసెస్లో కూడా మనం ఫ్లాట్ చేసేటప్పుడు చిప్స్ అనేవి ఏర్పడుతూ ఉంటాయి. ఓకే ఆ చిప్స్ అనేవి మనం ఇక్కడ వాక్యూమ్లో కలెక్ట్ చేసుకుంటాం. సో దిస్ ఈస్ కాల్డ్ ఏ వాక్యూమ్. So this is flat cutter. I write down here flat cutter.
పార్ట్ కట్టర్ విల్స్ వర్క్ సర్ఫేస్ ఫ్లాట్. సో వర్క్ అనేది సర్ఫేస్ గా ఉండేటట్టు చూసుకోవడానికి ఇది యూస్ చేస్తాం అన్నమాట. వన్స్ ఆల్ లేయర్స్ ఆర్ కంప్లీటెడ్ ద వ్యాక్స్ ఇస్ రిమూవ్డ్. ఎప్పుడైతే మనం ఆ మొత్తం లేయర్స్ అని కంప్లీట్ అయిపోయినాయి అప్పుడు మనం వ్యాక్స్ అనేది రిమూవ్ చేస్తాం అన్నమాట ఆపరేషన్ నుంచి, ఇది ఫినిషింగ్ ఆబ్జెక్ట్ నుంచి. ఓకే, నౌ హియర్ కెన్ బి పర్ఫార్మ్ నో పోస్ట్ క్యూరింగ్ ఈజ్ నెసరీ. ఇక్కడ మనం ఎప్పుడైతే ఇదిగో చూడండి, ఇక్కడ చూడండి అన్నీ కూడా స్టెప్ బై స్టెప్, స్టెప్ బై స్టెప్ నీట్గా సెట్ చేసుకొని వచ్చేసి ఎక్కడైతే మనకి ఇక్కడ బ్రేకేజెస్ ఉంటేనేమో వ్యాక్స్ కవర్ చేసాము, అలాగే అల్ట్రా వైలెట్ యూజ్ చేసాం, ఫ్లాట్ అనేది నీట్గా లేకపోతే ఫ్లాట్ కట్టర్ కూడా ఎక్స్టర్నల్గా వాడాం. ఓకే, అందువల్ల ఏమవుతుందంటే మనకి ఇక్కడ ఎటువంటి పోస్ట్ ప్రాసెసింగ్ అవసరం లేదు. మనకి నిన్న చూసినట్టయితే స్టీరియోలిథిగ్రాఫ్లో మనం పోస్ట్ ప్రాసెసింగ్ చేసాం, ఇక్కడ అవసరం లేదనమాట. ఓకే, ఇంకా ఈ ప్రాసెస్ యొక్క మెయిన్గా అడ్వాంటేజెస్ డిసడ్వాంటేజెస్ కనుక ఇక్కడ చూసుకున్నట్లయితే, ఫస్ట్ అడ్వాంటేజెస్ ద ఎంటైర్ లేయర్ ఈజ్ సాలిఫైడ్ అట్ వన్స్, ఒకేసారి మనం సాలిడ్ చేసేయదు. తర్వాత రిడక్షన్ ఇన్ ది పార్ట్ బిల్డ్ టైం ఫర్ మల్టీ పార్ట్స్. ఓకే, మల్టీ పార్ట్ బిల్డ్స్ ఏదైతే ఇప్పుడు చెప్పా కదా మీకు, ఒక కాదు రెండు కాదు, మొత్తం మనం ఎన్ని పార్ట్స్ అయినా సరే తయారు చేసుకోవచ్చు ఒకేసారి. అలాగే లేయర్ ఫోటో టైప్ కెన్ బి రెస్టెడ్ టు యూటిలైజ్ ది బిల్డ్ వాల్యూమ్ ఫిల్లింగ్, నో పోస్ట్ క్యూరింగ్ రిక్వైర్డ్. చూసారు కదా పోస్ట్ ప్రాసెసింగ్ అనేది ఇక్కడ లేదు. డిసడ్వాంటేజెస్ కనుక చూసుకున్నట్లయితే ద సిస్టమ్ ఈజ్ లార్జ్, నాయిస్ అండ్ హెవీ. ఇక్కడ చూసినట్టయితే పెద్దగా ఉండదు మెషిన్, ఒక చిన్న గది అనేది సరిపోదు. అలాగే వాయిస్ నాయిస్ బాగా సౌండ్ ఎక్కువగా వస్తూ ఉంటుంది అన్నమాట. ఓకే, బాగా సౌండ్ వస్తుంది. తర్వాత వచ్చేసరికి ఏంటంటే హెవీ. ఓకే, ఇట్ వేస్ట్ ఎ లార్జ్ అమౌంట్ ఆఫ్ వ్యాక్స్. ఇక్కడ వచ్చేసరికి ఏంటంటే మనకి లార్జ్ అమౌంట్లో వ్యాక్స్ అనేది వేస్ట్ అయిపోతుంది. ఎస్జీ సిస్టమ్స్ ఆర్ ప్రోన్ టు బ్రేక్ డౌన్. సైలెంట్ సైలెంట్ ఉండమ్మా. ఎస్జీసీ సిస్టమ్స్ ఆర్ ప్రోన్ టు బ్రేక్ డౌన్. ఓకే, సో ఇది ప్రాబ్లమ్స్ అనమాట దీంట్లో. ఓకే, అడ్వాంటేజెస్ అండ్ డిసడ్వాంటేజెస్. ఓకే, సో దీంతో మనం ఏంటంటే ఫస్ట్ యూనిట్ కంప్లీట్ చేసుకున్నాము. సో నెక్స్ట్ క్లాస్ వీఆర్ గోయింగ్ టు సీ సెకండ్ యూనిట్, సాలిడ్ బేస్డ్ ర్యాపిడ్ ప్రోటోటైపింగ్ సిస్టమ్స్ గురించి మనం చూద్దాం నెక్స్ట్ క్లాస్లో. ఓకే, థ్యాంక్ యూ. నౌ ఐఎమ్ గోయింగ్ టు స్టాప్ ది రికార్డింగ్.